바위 타령. 서울 지방의 여금시죠. 1900년대에 서울 풀무골 야동이 소리꾼 이현익이 처음 만든 노래로 전국에 산재한 유명한 바위 80여 종을 나열한 긴 사설을 빠른 박자로 촉급하게 노래한다. 사설은 배고파 채워놓은 밥에 뉘도 많고 돌도 많다. 뉘 많고 돌 많기는 이미 안 계신 탓이로다. 그 밥에 어떤 돌이 들었느냐를 서두로 하여 양천의 허바위, 김포의 간바위, 통진의 붉은 바위, 서강의 농바위 등을 열거하였다. 노랫가락과 창부 타령의 곡조가 뒤섞인 선율형의 노래이다. 밤의 타령. 한국의 구전 민요. 민요라기보다는 익살스런 엿장수의 외침에 가까운 소리로 지금은 부르는 이가 드물다. 사설은 대개 후초 양념의 밤엿이요, 밤엿. 돈 없는 이는 외상이요, 외상. 오늘 밤엿은 목침만큼 목침. 매움하고도 달콤하오, 달콤이라는 식으로 이어진다. 구성, 나그네 구석구석 여행. 낭독, 글 읽어주는 고재. 들어주셔서 고맙습니다.